సాధారణంగా శీతాకాలం ప్రవేశించగానే సీజనల్ చేంజ్తో ప్రతి ఒక్కరిని బాధ పెట్టే సమస్య పొడి దగ్గు. మనం తీసుకునే శ్వాసకు ఇబ్బంది కలిగినప్పుడు దగ్గొస్తూ ఉంటుంది. పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు దగ్గుతో సతమవుతూ ఉంటారు. ఇప్పుడు వాతావరణం మార్పుల వలన మనం పీల్చే గాలిలో ఘాటైన వాసనలు, దుమ్ము, ధూళి కారణంగా మన శరీరంలో ఇన్ఫెక్షన్లు మొదలై చల్లని పానీయాలు తాగడం వల్ల దగ్గొస్తూ ఉంటుంది. దగ్గు తగ్గించేందుకు కొన్ని చిట్కాలను ఫాలో అవుదాం. అయితే దగ్గులని మన ఇంట్లో ఉండే దినుసులతో ఎలా నివారించుకోవచ్చో ఇప్పుడు మనం చూద్దాం. దీనికి కావాల్సింది పసుపు, తేనె. పసుపులో ఉండే కార్టుమాన్స్ అనే గుణాలు దగ్గును తగ్గించడంలో బాగా సహాయపడుతుంది. పసుపులో యాంటీ బ్యాక్టీరియా, యాంటీ వైరల్ గుణాలు అధికంగా ఉన్నాయి. పసుపులో ఉన్న యాంటీ ఇన్ఫ్లమేటరీ గుణాలు చెస్ట్లో ఉన్న ఇన్ఫెక్షన్ని, ఇబ్బందిని తగ్గించడంలో ఎంతగానో సహాయపడతాయి. కొద్దిగా పసుపు అలాగే కొద్దిగా తేనె ఈ రెండు బాగా కలిపి ఈ మిశ్రమాన్ని తీసుకోవాలి. ఇది దగ్గు నుంచి ఉపశమనాన్ని కలిగిస్తుంది. దీనికి కావాల్సింది తేనె, సొంటి పౌడర్ కొద్దిగా, తేనె ఈ మిశ్రమాన్ని రెగ్యులర్గా తీసుకోవాలి. పొడి దగ్గు నుంచి త్వరగా ఉపశమనం కలుగుతుంది. దీనికి కావలసిన పదార్థాలు: మిరియాల పొడి, గోరువెచ్చని పాలు. గోరువెచ్చని పాలల్లో మిరియాల పొడి వేసుకుని కలుపుకొని తాగడం వలన దగ్గు నుంచి ఉపశమనం కలుగుతుంది. దీనికి కావాల్సింది కట్ చేసి పెట్టుకున్న అల్లం ముక్కలు. ఇప్పుడు మనం అల్లం టీ ప్రిపేర్ చేసుకుందాం. స్టవ్ పై ఒక బౌల్ పెట్టుకొని దాంట్లో నీళ్లు పోయాలి. కట్ చేసి పెట్టుకున్న అల్లం ముక్కలను నీళ్ళల్లో వేసి బాగా మరిగించాలి. నీళ్లు ఇంకా బాగా బాయిల్ అయి సగం అయ్యే వరకు స్టవ్ పై ఉంచాలి. ఎందుకంటే మనం అల్లం టీ చేసుకుంటున్నాం కదా. ఇప్పుడు అల్లం టీ బాగా మరిగిపోయింది. అల్లంలో ఉన్నటువంటి ఔషధ గుణాలన్నీ కూడా నీళ్ళల్లో కలిసిపోయాయి. కాబట్టి మనం స్టవ్ ఆఫ్ చేసుకొని చల్లారి పెట్టుకొని దీన్ని ఒక గ్లాసులోకి తీసుకుందాం. రోజు పొడి దగ్గుతో బాధపడేవారు ఈ అల్లం టీని 2 నుంచి 3 సార్లు తీసుకోవడం వలన దగ్గును తగ్గించుకోవచ్చు.